เสียงไก่ขันก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีนั้นนา เหมือนไม้สาลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสาย หอกระจายข่าว หื้อญาติโยมศรัทธานาบุญได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็กราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับครูบาอาจ๋ารย์ ญาติโยมศรัทธาตี้ได้เข้ามาส่องมากอย ได้เข้ามาฟังตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตางยูทูบ ตลอดจ๋นหน้าจอของญาติโยมศรัทธานาบุญตี้ได้ติดต๋ามฮับฟังแล้วก็ได้กดแชร์ กดไลก์ เผยแผ่ธรรมไป หนึ่งแชร์ หนึ่งบุญ จ้วยกั๋นเผยแผ่พระธรรมกำสอนสู่ญาติธรรม ขอขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมก็ดี ฮับฟังก็ต๋าม รายก๋านมรดกธรรมกำเมือง ซึ่งดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมง ก็จะได้นำรายก๋านมาปบมาปะกับญาติโยมศรัทธา วันนี้อากาศเย็นสบายเน่อ พระพิรุณโปรยปรายมาตั้งแต่ตะวา มาจ๋นเถิงวันนี้ก็ยังสิๆ อยู่พ่อง บางตี้ก็อาจจะหนักอยู่ ก็ด้วยความเป๋นห่วง ปี้น้องญาติโยมตี้อยู่ต๋ามตี๋นเขาตี๋นดอยเน่อ ใก้แม่น้ำลำคลอง ก็เก็บสัมภาระสิ่งของเหียก่อนเน่อ จะไปรอหื้อมันมา ทั้งภาพและเสียงตลอดก๋านดำเนินรายก๋าน ก็กราบขอบพระคุณตวย ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางเก้าหาน นางเก้าหาน ตั้งแต่ตะวามาเถิงยังผูกตี้ห้า วันนี้ถ้าจะได้ขึ้นผูกตี้หกนะ ก็เหลือแถมหน้อย เสร็จก็จะขึ้นผูกหก ซึ่งตะวาก็ เป๋นเนื้อหาสาระตี้สำคัญสำคัญเนาะ แต่ว่าก็ได้สรุปไป ซึ่งต๋อนนี้โชติละ ได้ โชติกุมาร พร้อมกับปี้ตึงสี่คน โชติกุมาร โกโพธิสัตว์เจ้าตึงปี้ รวมเป๋นห้าบ่าว ดั้นด้นเดินต้าเดินตางไปเถิงปู๊นแล้ว ดอยเก้าฮ้าน ตี้ประธานะลีลา ลูกสาวป้อพญาปู๊นแหละ ผ่านไปเถิงปู๊นแล้ว เข้าทะลุเข้าไปจั๊นตี้หก ด่านตี้หกตี้เจ็ดปู๊นแล้วเนาะ ตะวานี้เตสน์เตสนาต่อมาเถิงด่านตี้เจ็ดตี้แปด จะเข้าสู่ด่านตี้เก้าละ ด่านตี้เก้ามันเป๋นด่านสุดท้าย ในแต่ละด่านนั้นเปิ้นจะมีคนเฝ้า เฝ้าประตู๋ด่านอยู่ แล้วก็จะถามปัญหา แต่ละด่านแต่ละประตู๋ ถ้าตอบได้ก็จะผ่านไปเป๋นด่านเป๋นด่านไป ถ้าตอบบ่ได้ก็ต้องกลับต้องวายปิ๊ก สมมุติตั้งแต่จั๊นตี้นึ่ง ด่านตี้นึ่ง ตี้สอง ตี้สาม ไปเถิงด่านตี้เจ็ดตี้แปดปู๊นละ ไปตอบผิด ก็ต้องโดนไล่ตะเพิดกลับ บ่หื้อปิ๊ บ่หื้อเข้า เพราะฉะนั้นจะต้องตอบหื้อได้ทุกด่าน แก้ปัญหาตี้เปิ้นถามทุกด่าน และก็ถูกต้อง เถิงจะผ่านไป โชติกุมาร หรือว่าโชติโพธิสัตว์เจ้า พร้อมตึงปี้ๆ ก็ไปต๋ามนั้นน่ะ แต่ปี้ตึงสี่คนนั้นตอบบ่ได้ โพธิสัตว์เจ้า โชติกุมาร โชติละกุมาร ตอบได้ตลอด อย่างต๋อนตี้หก ด่านตี้หก หรือว่าจั๊นตี้หก เปิ้น เตวดาตี้อยู่เฝ้า หรือว่าแม่เฒ่าป้อเฒ่าตี้อยู่เฝ้า เปิ้นก็ถามว่า มีหนองนึ่งน่ะกว้างใหญ่ ตี้หนองนั้นมีเตวดาอยู่เฝ้า โอ้ หนองนี้ น้ำในหนองนี้ ถ้าแดดออกมา น้ำมันจะขุ่น แต่ว่าถ้าฝนตกลงมา น้ำมันจะใส มันได้แก่อะหยัง โพธิสัตว์เจ้าโชติกุมารก็ตอบว่า โอ้ อันหนองนี้ น้ำในหนองนี้ก็บ่ใจ้หยังอื่นไก๋ละ ก็คือจิตใจ๋ของคนเฮาเนี่ย จิตใจ๋ของคนเฮาเปรียบเสมือนหนองน้ำ แดดก็เหมือนกับกิเลสตัณหา โลภะ โทสะ โมหะ มันมาแผดเผา เฮือมหื้อจิตใจ๋เศร้าหมองขุ่นมัว ถ้าบ่ได้ชำระสะสางล้างส้วย หมกมุ่นอยู่กับกิเลสตัณหา มันก็จะขุ่นมัวไปจาอั้นตลอด แต่ว่าถ้าน้ำฟ้าน้ำฝนตกลงมานั้นก็คือมีศีลมีธรรม มาชโลมมาชำระล้างไป กิเลสตัณหาเบาบางลงไป ก็จะทำหื้อจิตใจ๋เฮานี่ขาวสะอาด คนเฒ่าเฝ้าวัน โอ้ แม่นตะโล ยกมือสาธุ โอ้ ต้านเป๋นผู้มีบุญแก้ถูกต้อง อ่ะ ผ่าน จากนั้นก็ผ่านไปเถิงด่านตี้เจ็ด ม่อนตี้เจ็ด ก็ไปปะคนเฒ่าเฝ้าหั้นแหมอะ เปิ้นก็ถามปัญหาแถม ถามปัญหา ถ้าตอบบ่ได้ เถิงแม้นจะตี้เจ็ดตี้แปดก็ต้องกลับนะ แต่ว่าผู้มีบุญคือโชติกุมารก็ตอบปัญหาในด่านตี้เจ็ด เปิ้นถามว่ามียอยสามผาง คนเฒ่าสามต๋า แล้วก็คำ 4 บาท มันคืออะหยัง โพธิสัตว์เจ้าก็ได้ตอบได้แถลงว่า ยอยสามผาง ถ้าใผเคารพนับถือ ก็จะเป๋นสิ่งตี้ดี นั่นก็คือ กูลป้อ กูลแม่ กูลครูบาอาจ๋ารย์ ตี้เปิ้นถามว่า ถ้าหากใผมีกตัญญูกตเวทิตา ฮู้จักบุญ ฮู้จักกุณของป้อของแม่ ของครูบาอาจ๋ารย์ เปรียบเสมือนยอยสามผางเนี่ย ก็จะทำหื้อเป๋นผู้ตี้อยู่มีความสุขก๋ายสุขใจ๋ มีความสุขสบาย แล้วก็คนเฒ่า คนเฒ่ามีสามต๋าเหรอ ใผพ่องคนเฒ่าจะมีสามต๋าเนี่ย คนเฒ่าสามต๋านี่คือหยัง คนเฒ่าสามต๋าก็คือ ต๋านึ่ง หื้อผ่อไปตังหน้า ผ่อไปตังหน้า ว่าเหตุก๋ารณ์บ้านเมืองมันจะเป๋นจาใด มีอะหยังจะเกิดขึ้นไปตังหน้าก่อ ต๋าตี้สอง หื้อผ่อปิ๊กคืนมาตังหลัง ว่าเกยทำอะหยังไว้พ่อง ผิดพลาดประก๋านใดพ่อง อันใดตี้ควรจะแก้จะไขพ่อง หื้อเอามาใจ๊ แล้วก็ต๋าตี้สาม ผ่อปัจจุบัน คืออนาคตก๋าลเนี่ย ว่าในปัจจุบันนี้บ้านเมืองเฮาเป๋นจาใด ตลอดจ๋นผ่อไปจ๋นเถิงอนาคตก๋าลก็คือ จั๊นฟ้า สวรรค์นิพพาน หรือหวังไปเถิงเมืองเนรปานปู้น เมื่อเฮาความหวังอี้ เฮาจะเยียะจาใดมาเถิงจะไปได้ เนี่ย ต๋าสามต๋า คนเฒ่าสามต๋า ก็คือผ่อไปตึงตังหน้า ผ่อตึงตังหลัง ผ่อตึงปัจจุบัน ใจ๊ความกึ๊ดพิจารณาไป ส่วนคำ คำ 4 บาท คำ 4 บาทตี้เปิ้นบอกนี้ ก็ได้แก่พรหมวิหารธรรมสี่ประก๋าน เมตต๋า กรุณา มุทิตา อุเบกขา เปรียบเสมือนคำ ใผมีไว้ คือบุคคลใดมีพรหมวิหารธรรมน่ะ ก็จะเป๋นพระพรหม อันนี้เปิ้นก็เลยตอบหื้อไป โอ้ คนเฒ่าตี้เฝ้าด่าน โอ้ ถูกต้อง สาธุก๋านลูก จากนั้นก็ป่อยขึ้นไป ป่อยไป เปิ้นไปเถิงยังด่านตี้แปด ด่านตี้แปด คนเฒ่าก็มาเฝ้าตี้ด่านหั้น ข้อกาบกอกมูยาเกิ้งเงิ่งนะ ควันโผล่ ควันออกมุ่ง มุ่ง มุ่ง เขาน่ากลัวเหมือนกั๋นเน่อ พอไปเถิงตี้หั้นเสร็จ เปิ้นก็ถาม เออ ต้านเจ้าตังหลายจะไปตี้ไหนจาใด โพธิสัตว์เจ้าพร้อมตึงปี้ตึงสี่ก็ตอบต๋ามตี้ได้ฮู้ได้หันได้มีมาว่าจะไปตี้ไหนจาใด แม่เฒ่าก็บอกว่า โอ้ บ่ใจ้ไปได้ง่ายๆ เน่อ กันว่าจะไปก็ต้องตอบปัญหาหื้อได้ก่อน เพราะเฮาก็ฮับกำสั่งจากป้อพญา เปิ้นหื้อมาเกิดมาเกิ้ง อยู่ต๋ามด่านต่างๆ เนี่ย สูเจ้าตังหลายก็นับว่าเก่งอะละโล ผ่านมาได้เจ็ดด่านละ มาเถิงด่านตี้แปดเพละ ถ้าตอบปัญหาด่านนี้ได้ ก็จะหื้อผ่านป๊นไป เปิ้นก็ถามว่า เปิ้นถามปัญหาของแม่เฒ่านี่ ก็คือความเจ็บใจ๋ เปิ้นบอกว่าเนี่ย ความเจ็บใจ๋ ความเก็บความไว้ในใจ๋น่ะ อันเนี้ย มันจะทิ่มแทงหัวอกหัวใจ๋เฮา เปิ้นบอกว่า ของอะหยังอะ แม่เฒ่าเปิ้นถามอะ ของตี้บ่หัน มันเกิดขึ้นใก้ ก๋านเฮาเอาละไว้ เอาละไปมันก็หาย แต่ถ้าเฮาเก็บไว้เนี่ย มันจะยาว มันคืออะหยัง ด่านตี้แปดน่ะ คืออะหยังอะ ตี้มันเกิดขึ้นมาแล้ว ถ้าเฮาละเหีย มันก็หายไป แต่ถ้าเก็บไว้น่ะ มันจะยาว โพธิสัตว์เจ้าก็ตอบว่า โอ้ ความเจ็บอกเจ็บใจ๋ คับแค้นใจ๋ ถ้าเฮาเก็บไว้ อย่างสมมุติใผว่าหยังหื้อกา หรือได้ฮับกำติฉินนินทาหยังกา เรื่องอู้ง่ายๆ ก็คือเรื่องตี้มันผ่านมาน่ะ ก็หื้อมันผ่านไปเหีย ถ้าเฮาเก็บมาไว้ มันก็จะยาวไป ถ้าเฮาละเหีย ขว้างเหีย มันก็หมดก็เสี้ยงไป อันเนี้ย คือบ่ต้องเก็บ บ่ต้องไปกึ๊ด อดีตคือความฝัน ปัจจุบันคือความจริง หื้อนึกเถิงกำปัจจุบันเนี่ย อันตี้แล้วก็หื้อมันแล้วไปเหีย บ่ต้องไปขอดกรรมกระตำเวรกั๋น บ่ต้องไปว่าหยังกั๋น เนี่ยมันจะหายไป แต่ถ้านึกขึ้นมาก็เดี๋ยวมันหงิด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  อาฆาตพยาบาทกั๋นนะ อันนี้ลำบาก ต๋อนนี้โพธิสัตว์เจ้าทะลุไปเถิงจั๊นตี้เก้าแล้วเนาะ ไปเถิงจั๊นตี้เก้าละ เรื่องราวจะเป๋นจาใด เจิญติดต๋ามฮับฟัง นางเก้าฮ้าน ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ธรรมทาดาฟังยังรัสธรรมเตสนา นางเก้าฮ้าน ลำดับก๋านมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมทาและดาฟัง ต่อไปไปหน้านี้แลนา แต่นั้นไปไปหน้า เขาตังห้าจายลาม ลำดับต๋ามไต่เต้า เถิงจั๊นเก้าไปหน้อย จักเถิงสายใจ๋นาฏน้อง อันอยู่ห้องไปบน ฝูงรีปนไพร่น้อย ยายอย่าถอยหน้านำ นำหน้าถือผลากับดาบ เหลื่อมมะมาเป๋นสาย พ่องสะปายสีนาฏ พ่องกำดาบวาดดาฟัน พ่องผัดผันวิดวิ่งเต้น ล่อหลอกล่อเล่นเป๋นลาย กั๋นหันจายหนุ่มเนาเตียวไต่เต้าเถิงใน เขาเร็วไวตังหมู่ แล่นมาสู่สะสน ว่าสูห้าคนหนุ่มเนา ใคร่กว่าเข้าเถิงใน จุ่งจักไขกล่าวแจ้งหื้อเสียงแห่งสังกา แล้วก็หื้อนางกัญญาน้อยนาฏ นาจื้นจ้อยบัวขาย กล่าวกำไปบ่จ๊าว่า ดูราปี้ตังห้า แหลวงามจุ่งฟังต๋ามกำข้ากล่าว หื้อฮู้ดาวปัญหา ยังมีปาราเมืองนึ่งใส อยู่ตี้จิ่มไก๋ เล็งหันผ่อต๋าวันบ่เหมือนเก่า เบิดนึ่งเศร้า เบิดนึ่งใส เจ้าจอมไตรนั่งแต้น มีแต่แล่นไปมา ลางเตื้อขึ้นเวหาฟากฟ้า ลางเตื้อลงแหล่งลาปัทวี เถิงอเวจีต่ำไต้ ลางเตื้อเข้าป่าไม้ดงดอน ลางเตื้อแอ่วสากลแม่น้ำ ลางเตื้อไปแอ่วถ้ำคูหา ตุ๊กติสาไปรอด บ่ฮู้ฮอดหิวแฮง เสนาแข็งหัดห้าว อยู่เฝ้าเต๊าสองคน ผ่อตั๋วต๋นดูหลาก คนนึ่งหากปุนกลัว ดำตังตั๋วมามาบ มีอานุภาพเหลือหลาย คนญิงจายตั๋วหน้าเถิงจั๊นฟ้าคงสวรรค์ ย่อมกลัวมันจุผู้ บ่ว่าอยู่แดนใด คนนึ่งขาวใส แสงส่องวรรณะผ่องเรืองราย คนญิงจายหนุ่มเฒ่าตุ๊กค่ำเจ๊ากองหา ส่องเสนานั้นเล่าเปลี่ยนกั๋นเฝ้าเวียงใจ๋ คนนึ่งไป คนนึ่งอยู่ เขาหากฮู้ปันกั๋น ก๋านคนดำผันมาเฝ้า คนหนุ่มเฒ่าญิงจาย โศกตุ๊กข์หลายเหลือแหล่ น้ำต๋าแผ่ไหลหลาม ก๋านคนขาวงามมาอยู่ คนจุผู้เจยบาน สุขสำราญตั๋วห้อง โศกบ่ต้องเคืองกา ฝูงประจาไพร่น้อย นาจื้นจอย มีสี่เจ้าปุรี ต่างดาวมาสู่ดาวปาลา มากนำหน้าเป๋นหมู่ เปื้อเข้าสู่ภายใน ประตู๋ใจ๋แต่งไว้ นับอันได้หกประตู๋ คนมาจู๋บ่ขาด เปื้อไหว้เต๊าต๋นอาจบุญภาย ขอปี้บ่าวใจ๋ตังห้า อย่าได้จ๊าจุ่งไขมา อันว่าปาลานั้นไซร้ คือหากได้อันใด เจ้าจอมไตรยศยาว อันเป๋นเต๊าทรงเมือง ยะสะเรืองบ่เศร้า เตียวไต่เต้าไปมา เป๋นสังจา ขอกล่าวหื้อฮู้ข่าวตันใจ๋ เสนาในหาดฮาว อยู่กับเต๊าทรงเมือง เตจะเรืองบ่เศร้า เปลี่ยนกั๋นเฝ้าภายใน ประตู๋ใจ๋หกแห่ง จุ่งรีบแจ้งจะไข แม่นคนใดแก่ได้ บ่เว้นไว้สักอัน ข้าจักปานตางไต่เข้าไปใก้ราชธิดา แม่นไผตันผญากึ๊ดบ่ออก จุ่งรีบบอกคืนหลัง ผิบ่ฟังกำกล่าว เตี้ยงถูกแง้วปืนยาแลนา ตังสุตวาฝ่ายใจ๋รามสี่บ่าว บ่ฮู้จักกล่าวปายใด กึ๊ดในใจ๋บ่ป่อง เถิงแห่งห้องเวียงใจ๋ อันเจ้าจอมไตรองอาจ แอ่วอากาศปายบน พับจุหนแห่งห้องโขงเตศต้องปารา ตังเสนาสองผู้ หากบ่เกยฮู้เกยหัน ส่วนตั๋วแห่งมัน ดำมามาบคนนึ่งขาววะวาบสีใส ต๋ามเวียงใจ๋น้อยใหญ่ อันเกยไต่เตียวมา ใผบ่จ๋าเล่าสู่ ใผบ่อู้ใค่ปัน ตั๋วแห่งมันป้อยกล่าวว่า คนตั๋วดาวถามหาเป๋นสังจา ปูนงืดกึ๊ดผ่อมืดตืบตัน เขาก็ผันมากล่าวเซิ่งน้องบ่าวจายลาม ว่าเปิ้นถามตังหมู่ ปี้น้องฮู้จุ่งไขไปแด่เต๊อะ ว่าอันตี้นั้นโชติกุมารน้องน้อย จึงกล่าวถ้อยไขจาว่า ดูรานางโสภาหนอดเนา อันอยู่เฝ้าประตู๋ใจ๋ ปี้จักไขบอกกล่าวหื้อฮู้ข่าวปัญหา อันว่าปารา อันว่าปาราเมืองกว้าง คนอยู่สร้างหลวงหลาย คือตั๋วญิงจายตั๋วนา อันอยู่ใต้ฟ้าปัทภีโลกามีหลายแหล่ ซุกซ่อนแผ่เต็มตั๋ว อันว่าเจ้าเหนือหัว นั่งแต้นลุกแล้วแล่นเร็วไว ไปเถิงฟากฟ้าพับแหล่งลาปาลา ตั๋วดงหนาป่าไม้ คือหากได้ใจ๋คน อันเมาวนกึ๊ดฮอดแอ่วเซาะสอดไปมา ทั่วอาณาไปไต บ่ว่าใก้และไก๋ บ่ว่าใก้และไก๋ ประตู๋ใจ๋หกตี้ จักแจ้งถี่จาไข คืออายตนะภายในมวลหมู่ นับมีอยู่หกอัน คนเมืองมันลู่เข้าตุ๊กค่ำเจ๊าแลงงาย คืออารมณ์หลายมากเต้าไหลหลั่งเข้ามาหา สองเสนาผู้เฝ้าเวียงใจ๋ ปี้จักไขบอกน้องหื้อถูกต้องต๋ามธรรม เสนาดำกระหยาบคือได้บาปตังหลาย อันญิงจายน้อยใหญ่ได้สร้างไว้แต่ปางอ่อน อันบ่รอนจักขาด ย่อมตวยบาปต๋ามหลัง ก๋านมันตันปังตอบสาย ตุ๊กข์ฮ้อนฮ้ายย่อมมีมา คืออนาถายากไร้ฮ้อนเดือดไหม้หลายประก๋าน ส่วนเสนาหารผู้เฒ่าตั๋วบ่เศร้าขาวใส เฝ้าเวียงใจ๋แห่งเต้าคนจื้นยาวสาธุก๋าน มีสุขบานจื้นจ้อย คนใหญ่น้อยยินดี คือว่านาบุญมี ปางก่อนบ่ได้ผ่อนหายสูญ มาอุดหนุนคืนครอบ สยองตอบตวยตัน ตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา เงินคำหนาไหลหลั่งเข้าของทัง มาหาผาถนากึ๊ดใฝ่เตียนย่อมได้สมคะเนง เหตุนั้นจายญิงจุผู้กึ๊ดสอดฮู้ต๋ามธรรม กั๋นใคร่หื้อเสนาดำมาเฝ้าตุ๊กค่ำเจ๊าแลงาย จุ่งขวนขวายกระตำบาปอันหึกหยาบนานา เตี้ยงโศกาโศกไหม้ตุ๊กข์ฮ้อนไร้อนาถา ก๋านใคร่หื้อเสนาผู้เฒ่าตั๋วบ่เศร้ามีวันมาแน่กั๋นแนบข้าง จุ่งรีบสร้างตางบุญเตื่อมกำหนุนก่อไว้ เตี้ยงจักได้เจยบาน สุขสำราญใจ๋จะเถิงจั๊นฟ้าและเนรปาน กั๋นเจ้ากุมารกล่าวดังนี้แล้ว นางหน่อแก้วโสภาอันฮักษาประตู๋ใหญ่ก็ว่าใจ๊ต๋ามกำ ถูกต๋ามธรรมแบบเบาแม่นแต่เล่าบ่สังกา นางซ้ำจ๋าถ้วนทีว่าปี้ตังสี่ตวยมา แก้ปัญหาบ่ออกจุ่งจักปอกขึ้นไป ส่วนเจ้าบุญใสน้องลาจุ่งจักเข้าไปใน ใผตวยไปบ่ได้ เหตุอาชญาไทยป่งปัน นางก็พลันถอดแส้ไขประตู๋แผ่ปันไป ปี้สายใจ๋ตังสี่ มีหน้าบี้สีจาง บ่มีตางจักเข้า ลวดอยู่เฝ้าปากประตู๋ ปานดั่งเจ้าบุญจูหน่อลา กั๋นว่ากว่าเถิงใน ก็คืนสู่หอใจ๋ ผาสาทแห่งนางนาฏประธานลีลา ก็มีว่านั้นแลนา สาธุจะนาหาเลย ศรัทธาตังหลายเหย จุ่งได้ฟัง ปะหุจะนังดาฟัง นิยายังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์แต่โบราณ อันว่ากุมารหน่อเนา กันว่าเข้าไปในป๊นประตู๋ใจ๋ จั๊นตี้เก่าแห่งนางหน่อเนา ประธานลีลา บนดอยผาสูงใหญ่ ตี้จิ่มไก๋เมืองมยุรวดี เจ้าบุญมีน้อยนาฏ ก็ขึ้นผาสาทหอคำแห่งนางบุญนำ ยศยาวงามอาคราวลือไก๋ กัญญาในอยู่เฝ้าตุ๊กค่ำเจ๊า เป๋นปริวารเสนาหารมวลหมู่ แวดล้อมอยู่แน่กั๋น กันเขาหันหน่อเต้าขึ้นสู่ดาวหอใจ๋ เสนาในตังหมู่ก็หลั่งลู่มาหา ปาหน่อปุทธากลิ่นกู่ไปนั่งท่าอยู่โรงก๋านแล้ว เร็วปันส่งข่าวไปเถิงเต้ากิจจมณี ในปุรีเมืองใหญ่ปิติติสะ ใต้ดอยผาว่าปุริสา อันว่าจายหนุ่มเนาอายุกว่า 10 ป๋าย ปัญญาผายองอาจเข้ามาเถิงผาสาทหอนาง ขอเต้าบุญขว้างยศใหญ่ไปผูกไว้เป๋นเขยเต๊อะนา ตังสุตวากิจจมณีราชา อันว่าพญากิจจมณีต๋นผาบดาวได้ฟังข่าวมาเถิง เต้ารำเปิงจมจืนปีติตื่นไปใน รีบเร็วไววะวาด ตังอำมาตย์และเสนาไปสู่ผังกาปราสาทแห่งนางนาฏราชธิดา บนดอยผาเก่าหลั่น กันเถิงจั๊นสุดป๋าย เต้าผันผายไว้ว่อง เข้าสู่ห้องโรงกั๋น ก็เล็งหันยัง จายบ่าวหน้าจื้นจาเย้าใส่สี เต้ายินดีฮักมาก จึ่งออกปากจะถามว่าดูรา จายงามหนุ่มเนาตั๋วแห่งเจ้าจื้อสันใด อยู่เวียงใจ๋ต่างดาวคงเขตเต้าองค์ใด เป๋นเจ้าจอมไตรผาบดาว หรือเป๋นลูกเต้าหลานพญา เจ้าจุ่งจะบอกกล่าวหื้อฮู้ข่าวบัดเดี่ยวแด่เต๊อะนา ว่าอั้นตี้นั้นโจติกุมารหน่อเนา ย่อมือใส่เกล้าวันตา ไขขีญาเล่าเก๊า หื้อเต้าเป๋นเจ้าจุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญากิจจมณียศยาว ได้ยินกำกล่าวไขจาแห่งหน่อปุทธา ต๋นองอาจเต้าจึ่งโอกาสกำงามว่าดูรา จายรามหนุ่มเนารูปบ่เศร้าโสภา มีผญาฉลาดโดยโวหาร ใผบ่ปานเปียบได้ เฮาเต้าไท้หากยินดี จักหื้อสมสะหลีลูกเต้างามบ่เศร้าประธานลีลา หื้อเป๋นจายากู่ห้อยอยู่ผาสาทซอยใสสี สืบปุรีแผ่นกว้าง เป๋นเจ้าจ๊างสืบแตนเมืองแลนา อากั๋นว่าเจ้าได้ยินโอกาสแห่งเต้าราชกิจจมณี ก็ย่ออัญจุลีใส่เกล้าไหว้เซิ่งเจ้าพญา ว่าข้าแด่มหาราชเจ้ายศตั๋วเต้าปัทวี ข้าเป๋นเศรษฐีไพร่น้อย เจื้อต่ำต้อยเหมือนกา ส่วนราชธิดานั้นเล่า เป๋นเจื้อเจ้าผาบปุรี บ่ควรดีอยู่ไกลกับหมู่ไพร่สามัญ ผิดโบราณแบบเบา เปื้อนจากเล่าลือไก๋ ขอเจ้าจอมไตรธิราชอนุญาตปงปัน หื้อข้าผ่านเมือสู่ยังตี้อยู่เมืองต๋น ก็มีหั้นแลนา ต้าวกิจจมณีต๋นองอาจ ได้ฟังโอกาสทูลสารแห่งกุมารหน่อเนา ต้าวเป๋นเจ้าบ่ยินดี จึงไขว่าตี้ต้านถอยว่า ดูราจายหนุ่มน้อยแดนไก๋ เฮาได้ไขแต่เก๊า บ่ว่าเจ้าเมืองใด บ่ว่าไพร่ใดต่างนา บ่ว่าป้อก๊าเศรษฐี แม่นไพพญาดี กึ๊ดป่องไขบอกท่องปัญหา แต่เก๊ามาจุจอดเถิงจั๊นยอดสุดป๋าย เฮาจักถวายลูกแก้วงามเลิศแล้ว ประธานลีลา เฮาได้จ๋าว่าไว้บ่เลี่ยงใดยังกำ เอาสัจธรรมเป๋นแก่น เอาตี้แม่นเป๋นตาง เฮาจักปั๋นนางหน่อเนาหื้อแก่เจ้าบุญนำ เป๋นดั่งกำว่าไว้ แม่นเป๋นไพร่ใดเศรษฐี แม่นเป๋นไพร่ใต้เศรษฐี กหบดีป้อก๊า หรือเจ้าฟ้าขกุลผาปาลา ขกุลวงศาบ่เป๋นแก่น ลางคน ลางคนนั่งแต้นคำใส มีหัวใจ๋มืดเศร้า ตุ๊กข์ค่ำเจ้าห่างศีลธรรม ลางคนตั๋วดำต่ำต้อย เป๋นไพร่น้อยคนใน มีใจ๋ใสสะอาด ฉลาดโดยอุบาย มั่นคงขวายก่อสร้าง แต่ต้าตั้งตังบุญ ย่อมเป๋นกุณอันใหญ่ จักหื้อได้เจยบาน เสนาหารต่างดาว ตังหมู่เต้าแดนไก๋ ตี้ฮ้องยอดด่าลงกั๋น ย้อนบ่ฟังบ่หันตางป่อง ใค่ถูกจ้องปัญหา มีแต่เจ้าโสภาหน่อไทย มารอดได้คนเดียว ก็เฮาจักปั๋นสมสะเหลียว ลูกเต้างามบ่เศร้าโสภา ต๋ามสัญญา ว่าไว้แก่เจ้าหน่อไทย บุญมีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าฮ้านผูกถ้วนตี้หก ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็วันนี้ก็ได้ฟังพระธรรมเตสนาเรื่องนางเก๊าฮ้าน ลำดับก๋านมาผูกตี้ห้าจบลง ขึ้นสู่ผูกตี้หกได้แถมหน่อยนึ่ง ก็ขอโป๋งวางไว้เต้าอี้ก่อนเนาะ ต๋อนนี้โพธิสัตว์เจ้าโชติ ได้ปาเอาปี้ตึงสี่คน รวมเป๋นห้า ตึงโพธิสัตว์เจ้า ดันด้นไปยังดอยเก๊าฮ้าน แล้วก็สามารถตอบปัญหาคนเฝ้าประตู๋ ผ่านไปสลุยตึงเก้าจั๊น ไปจ๋นเถิงต๋อนนี้ ปุ้นขึ้นสู่ห้องหอปราสาทปู้นแล้ว ตางป้อพญาก็ดีใจ๋ ฟั่งเสด็จมา มาผ่อมาฮู้มาหันก็เกิดความดีใจ๋ ก็จะยกเอาลูกสาวหื้อ ตางโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็เปิ้นฮ้องว่าต้องมีลีลาเหียหน้อย บ่ใค่เอาเตื้อ แต่สุดท้ายต๋อนนี้เปิ้นก็จะยกหื้อ ก็เดี๋ยววันพูกจะเอามาสรุปหื้อฟัง ในต๋อนนี้แหมกำ ตั้งแต่เปิ้นถามปัญหากั๋น ตั้งแต่จั๊นตี้แปดตี้เก้า จ๋นพดจดเข้าไปสู่ในปู้นละ บนจั๊นปราสาท จั๊นสูง จั๊นเก้าปู้นละ รื่องราวจะเป๋นจาใด ก้อยเอามาสรุปหื้อฟัง เพราะว่าถ้าสรุปวันนี้ก็เดี๋ยววันพูกก็จะลืมหั้นเนาะ เปื้อหื้อมันปะติดปะต่อเรื่องราวกั๋นเนาะ ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ วันนี้ในเรื่องของนางเก๊าฮ้าน ก่อนตี้จะได้อู้ได้จ๋าได้แจ้งข่าวสารวันบุญต่างๆ วันนี้ ก็ขอเมตต๋า ขอบคุณอนุโมทนาเน่อกับญาติโยมตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังกั๋น ตะกี้มันหยุดไปกำ ต๋อนนี้ตางหน้าจอ หน้าเฟซก็ เจริญปอนโยมจ้างซอ ยุทธนา หางดงเน่อ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนโยมปีอภิวรรณ เจริญปอน อะหยัง สลาไม้งิ้วก่ะ สลาไม้งิ้ว คุณโยมทองคำ ทิวงศ์คำ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญพรยายเพลิน เปื้อนเกษตร ต๋าก็เริ่มจะมัวฟางละ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนคุณโยมลักษณา เกตดี เจริญปอนคุณโยมสังวาลย์ จันทร์แก่น คุณโยมจารุวรรณ ทองสุข คุณโยมแม่ศรีนวล ชัยทองคำ โยมปี้หมอมัทนามพันธ์ โยมปี้อัญชลี คำกิตติ เจริญพรคุณโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ แล้วก็เจริญปอนโยมแม่นวลสิริ หินเขียว โยมดวงรัตน์ วงศ์คำมา เจริญปอนคุณโยมจัญญา ฟองศักดิ์ ตี้ก่ำลังเข้ามาชมกั๋นนี่ ขอบคุณทุกท่านเน่อ ทุกท่านทุกคน มา 300 บาท ขอขอบคุณอนุโมทนาบุญตวย โยมป้อสมหวัง โยมแม่แสงดา คุณาธร นี่ในเมืองร่วมทำบุญมา 300 บาท ป้อประมูล แม่ราตรี พัฒนชัย ร่วมสังฆทานหนึ่งชุด 2,100 บาท ป้อศรี แม่เพียร ชัยพนัส ร่วมทำบุญ 500 บาท สาธุอนุโมทนาบุญเน่อ ก็จะไปละไปลืมเน่อ ใก้เข้ามาตึงวันตึงวัน ในวันเสาร์วันอาทิตย์ตี้ 20 21 สิงหาคมตี้จะเถิงนี้ น้อมเอิญเจิญจวนญาติธรรมญาติโยมสาธุชนตังหลายเน่อ ได้มาร่วมงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของอาตมาภาพของตุ๊ลุง ซึ่งปี๋นี้ก็เสี้ยงไปละ 59 ปี๋ ก็จะได้จัดทำบุญสืบพระราชตา หื้อกับตุ๊เจ้าตวย หื้อกับญาติโยมป้อออกแม่ออกศรัทธานาบุญตังหลายตวยเน่อ ต้านผู้ใดว่างเว้นก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น หรือจะร่วมเป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี หรือเจ้าภาพสังฆตาน โฮงตานน้ำดื่ม ก็แจ้งความประสงค์จ๋ำนงมาได้ตลอดเวลาเน่อ ก็จะได้จดเอาลายหมายเอาจื้อไว้ เอาละ เข้าสู่โหมดท้ายรายก๋าน ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 081 783 6540 อ้าว ใผจะเว้าตวย ใผจะอู้จะแจ้งผลก๋านฮับฟังก็เข้ามาได้ เจริญปอนแม่เลี้ยงทัดพิชา เจ้า นมัสก๋านเจ้า ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ เจ้าฮักษาสุขภาพได้วันก๋านวันงาน แต่ว่าเป๋นอย่างใด โทรหาปกติ บ่ได้โทรกลับ บ่ฮู้ บ่ฮู้ อ้าว สาธุ อนุโมทนา เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกต๋นทุกองค์เน่อ ฮับฟังมาดูมาชมต้านพระครูเฮา พร้อมตังเอฟซีเน่อ นักศีลนักบุญตี้ร่วมกิ๋นร่วมตานร่วมบุญตวยกั๋น โอ้ แต่ว่าเนี่ยมาปิดโทรศัพท์แล้วก้า แล้วมันเป๋นไปต๋ามสภาพธรรม ชอบใจ๋ ปิดโทรศัพท์ แล้วก็ว่าเปิ้นบ่โทร เพียงมาผ่อ เออ เป๋นว่าโทรศัพท์บ่เปิดสักกำ โอ้ เนี่ย มันหนุ่มไปละ ดูแลสุขภาพตวยเน่อ ดูแลสุขภาพตวย อนุโมทนาเน่อ เจริญปอน สาธุ เจริญปอน สาธุ ไหว้สาเจ้า เออ จากตางใดเจ้า อ๋อ ดอยสะเก็ดแม่คือเจ้า ว่าจาใด ถวายก๋ำลังใจ๋หื้อเน่อ ฟังตึงวันนะ บ่โทรมาเด้ ตุ๊ลุงก็ว่าบ่โทรนะกะ เออ อี้กะ ดีมาก สาธุ อนุโมทนาเน่อ เจ้า สาธุ ขอบคุณปี้น้องตางดอยสะเก็ด ป้อเลี้ยงเสี่ยว แต่ว่ามันเป๋นจานี้ มันฮูบมันนัก เครื่องมันอืด มันนี่บ่ได้ก็เลยปิดฮะ แล้วจะเปิดอี้นะ ลืมเปิดอะ ลืมเปิด แล้วก็ว่าเปิ้นบ่โทร แล้วยังดักปิ้งวินบ่อย เป๋นว่าเฮาเปิดโทรศัพท์ ต้องขอสุมาอภัย เนี่ย มันหนุ่มน้อยนะ เออ เป๋นไปต๋ามสภาวธรรม เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด เอ๊ะ แต่มาว่าโทรสามเตื้อ เจ๊หันสักเตื้อ มันยังบ่โชว์ แต่ ลองใจ๋บ่ได้ ลอง ออกอากาศเนี่ยกะ ลองใจ๋บ่ได้ เพราะใผจะโทรพ่องอี้ โทรหาดักจื้อกือน่ะ อี้ ดักจื้อกือ มันลือฟังธรรมเนาะ เออ ก็น่ะ เออ สาธุ อนุโมทนา อ้าว เจริญปอน ไหว้สาเจ้า ว่าจาใดเจ้า ฟังอยู่นะเจ้า เจ้า ชัดเจนดีเจ้า เจ้า เจ้า สาธุ ขอบคุณเด้อ ขอบคุณหลายๆ เออ จะอี้กะ ปากั๋นโทรมา เป๋นก๋ำลังใจ๋ ตะวานี้ข้าน้อยยอมฮับผิด บ่เปิดโทรศัพท์ แล้วก็หาว่าเปิ้นบ่โทร สองสามเตื้อแล้วเน่อ ก็ว่ามันหยังดักปิ้ง มันผิดปกติเนี่ย เป๋นว่ามาผ่อโทรศัพท์มืดตึ๊ดตื๋อ อ้าว แม่ปานว่าจาใด วันนี้เปิดแล้วเนาะ เออ วันนี้เปิดละ แต่ว่ากดได้ก็ได้ มันเป๋นซับบ้อง มันโทรศัพท์มันเริ่มอืด มันฮูบ มันนัก บ่ได้เอาออก เครื่องมันเลยอืด ลืม จ้างว่าเนาะ เออ นั่นน่ะ มันหนุ่มบ่ตึงวันละ อ่ะ ขอบคุณแหละ ฮะ เอา 1,000 บาทเลยเนาะ หยังก่อ ฮับ 1,000 บาท ต้น ตานต้นเงินเนาะ เจ้า เออ 1 ล้านกะ เอ้ย ละอ่อนโอนไว้อยู่ เต้าใดก็ 1 ล้าน สาธุ อนุโมทนานะแม่เน่อ เจ้า เจริญปอน บุญฮักษา ได้ก็บ่ได้ ไปหาหมอตลอด เออ เหมือนเดียวกั๋นนะ มันหนุ่มบ่ตึงวันหรอก เป๋นหยัง บุญฮักษา อยู่ดีมีสุขเน่อ เจ้า เจริญปอน ขอบคุณโยมแม่บุญปั๋นมีงาน วันนี้เจ๊านี้ แม่ปั๋นฮับเป๋นเจ้าภาพร่วมทำบุญต้นเงินหนึ่งต้น 1,000 บาท สาธุ ใผจะร่วมโมทนาบุญ มุทิตาสักการะกับตุ๊ลุงก็อนุโมทนาเน่อ บ่มีก็บ่เป๋นหยัง ก็ยกมือ 10 นิ้ว โมทนาสาธุ เป๋นบุญเป๋นกุศลตวยกั๋น อ้าว สายต่อไป เหลือเวลา 4 นาที 0817836540 ใผจะอู้ตวยก็โทรมาเน่อ วันนี้เปิดละ แต่ว่าบ่เปิดโทรศัพท์ หาว่าเปิ้นบ่โทรหา วันนี้เปิดละ เอ้า ใผจะอู้จะเอ่ยตวย อยู่ตี้ไหนตางใด เข้ามาเน่อ เจริญปอน เออ บางทีได้ เขาได้ใจ๋ได้แน่เนาะ วันนี้แต่ว่ามีก้าคนโทรมาเปิดผ่อ แต่ว่าจะมีใผก็มาโชว์เบอร์หื้อผ่ออยู่ละ มี มี เออ นั่นน่ะ ทดลองผ่อกะ เปิ้นทดลองผ่อบ่ได้ เออ ดีละ แล้ววันตี้ 21 จะมาก่อ บ่ได้มาเจ้า ก็ว่าเจ้า ถ้าอันก็ว่าเจ้านี่ซาว ถ้าหนีมันตึงหนีเนาะ ถ้ามันบ่หนีมันตึงบ่หนีเนาะ เออ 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 สาธุ อนุโมทนา ถ้ามันหนีมันตึงหนี ถ้ามันบ่หนีมันตึงบ่หนี ใผว่างก็มาฟังซอเนาะ ฟังซอสุวรรณบ้านดอน ปี้อ้ายยุทธนาก็จัดหื้อมา เดี๋ยวเปลี่ยนกั๋นเอาเนาะ เออ ลูกศิษย์ตางใดก็ละบ่ได้ เออ จันติ๊บก็ติด ใผก็ใค่มา พอดีก็ผลัดเปลี่ยนกั๋น ปี๋นี้ก่ำลังเริ่ม ถ้ามีเจ้าภาพจะเอามากู้คนน่ะ ซอสัก 7 วัน 7 คืนนะ บอกมอกมันนะ วันนี้ปี้อ้ายสุวรรณบ้านดอน แม่ริม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เจ้า ว่าจาใด ฟังอยู่เจ้า แต่ว่าโทรแล้ว โทรบ่ติด อ๋อ วันนี้เขาแต่งได้แน่เนาะ แต่ว่ามีแต่ว่าผู้ใดก็มีก้าโทร เจ้า อันนี้ก็จะ ว่า ท่านพระครูว่าบ่มีใผโทรสักสาย เอ๊ะ ก็ลองจิ้มดู เออ เออ บ่ติดสักกำ เจ้า เป๋นว่าตุ๊ลุงบ่เปิดสักกำ เจ้า เออ สาธุ ขอบคุณหลายๆ เด้อ วันตี้ 21 บ่ว่า เออ บ่ติดหยังก็มาเด้อ ฮ่วมกั๋นตวยกั๋น สาธุ อนุโมทนา สาธุ ทดลองผ่อใด ทดลองผ่อว่าจะนี้ แสดงว่าตะวานี่หลายอยู่ ป้อเลี้ยงเซลเล่นนะ ตะวาบ่เปิด หนแล้วก็เยียะ มันยังมาดักปิ้ง เป๋นว่ามืดตื้อๆ บ่เปิดโทรศัพท์ เอ้า เหลืออีก 2 นาทีสุดท้าย ใผจะอู้ตวยเข้ามา 0817836540 มีไหมเอ่ย เข้ามาเน่อ ใผจะอู้ตวยก็เข้ามา ตางหน้าจอ ตางเฟซต๋อนนี้ จอดอยู่ตี้ใผ เจ้าน้อยมหาวงศ์ โอ้ วันนี้หลายเน่อ ไหว้สา หยัง ไหว้สาครับหลวงป้อ สาธุเน่อ เจริญปอนกู้คู่กู้คน ตี้ได้เข้ามาติดต๋าม ตางหน้าเฟซหน้าจอ ตั๋วมันนิ่วอะ เดี๋ยวหื้อเขานี้สักกำ อ่านต๋าปริบๆ บีๆ ใผเนี่ย โยมบานคำอ้ายกะ ถ้าผิดสุมาเต๊อะเน่อ ตางใดก็ดี ผ่อมันแวดง่อนนี่มันสลายอันนะ ต้านปลัดปิยะ เออ ใจ้หั้น ต้านอะหยัง นันทะเพลี กราบไหว้สาสาธุครับ เหมือนเดียวกั๋นเน่อปี้เน่อ เออ กราบสาธุไหว้สาเช่นกั๋น ขอขอบคุณตี้มาเป๋นก๋ำลังใจ๋ มาติดต๋ามมาผ่อ แม่ครูเหรียญทองจันที กราบไหว้สาเจ้า สาธุ โยมหยังเนี่ย โยมแม่นวลสิริ หินเขียว นะ ขอบคุณทุกท่านตวย วันนี้ตึงหน้าเฟซก็หลาย ตึงโทรศัพท์ ตังสายก็นัก ขอกราบขอบพระคุณและก็ขอบคุณทุกท่านเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากป้อออกแม่ออกศรัทธา จากครูบาอาจ๋ารย์ไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง